ผู้ฟังเอ๋ย บุญประเพณีบ้านคันบ่สานสืบต่อ ได้แต่รอมื้อม่วนสิสูญสิ้นเปล่าดาย 10 นิ้วอันไร้แหวน สองแขนนบจอกกอ นบจอกกอ ก็ขอกล่าวว่ากราบสวัสดีพี่น้องคุณพ่อคุณแม่ ย่าเอื้อยย่าอ้าย น้องนุ่งลุงป้าน้าอา ขอความสิริสวัสดิ์พิพัฒนมงคล สมบูรณ์พูนผล สุขกับมั่ง หั่งกับมี จงบังเกิดแก่มิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญา ฮีตเก่าประเพณีนำกันเบิด ทุกหม่องกาละแม่นทุกบ่อน ให้เฮายาวยาวไว้คือกาดอกคาบเต่า อย่าได้เฮ็ดขอหล่อแขแหล่คือแบ้ขี่ใส่ทาง ให้เฮายาวยาวไว้คือสินไซฟันไห้ ปีนี้ปำปีหน้าจั่งฮ้อนเด้อพี่น้องเด้อ มื้อนี้นำคำวิดไฟนำเหล้ามา วิดไฟจะมีสองวิดนะครับ มีการวิดไฟน้ำหอม แล้วก็วิดไฟนำเหล้านะครับ วันนี้เอาคำวิดไฟนำเหล้ามาให้พี่น้องฟังนำกันม่วนๆ เพื่อเป็นการสืบฮอยต๋าวาฮอยปู่นำกัน เพิ่นว่า สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ น้ำอันนี้แม่นน้ำสุรา เป็นน้ำคาถามาแต่กกแต่เค้า เป็นน้ำมนต์พระพุทธเจ้ามาแต่สวรรค์ มันเป็นน้ำสำคัญเกิดจากฟ้า ตำราบอกไว้ว่าไหลสู่สระอโนดาต น้ำอินทาธิราชลงสวยหดสง เทวดาทุกองค์ก็ลงอาบบ่อนี้ น้ำอันนี้แม่นน้ำศักดิ์สิทธิ์ น้ำมีฤทธิ์ประกอบด้วยคาถาว่า นะโมพุทธายะ นะทรงฟ้า โมทรงดิน พุทธทรงศิลธาทรงสมุทร ยะทรงอากาศ จงมาประสิทธิ์ประสาทแก่ผู้ข้า เป็นน้ำทิพย์ไหลลงมาตกสระอโนดาต ท่านนักปราชญ์เอามาวิดมาฝ้าย วิดใส่ไผกะหายโรคาพยาธิ น้ำสระอโนดาตมาแต่เมืองแมน คนเป็นหมื่นเป็นแสนกะหายเจ็บหายไข้ วิดไปถืกผู้ใดกะกลับร้ายกลายเป็นดี สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ ทุกขะโรคพยาเวรา สทาโสตถีภวันตุเต